شداد, তারা অত্যন্ত শক্তিশালী। তারা কি? অত্যন্ত শক্তিশালী। لا يعصون الله ما أمرهم। দুনিয়ার ফুরুষ তো টিঁয়া বেগে আসামি ছাড়িলে, আল্লাহ হঅদ্দে জাহান্নামর ফেরেশতা যিউন, টিঁয়া ন ফইসা ন পুরা দুনিয়া দিলো, কিন্তু আঁই যিয়ান হই অন্য হাম গইত্তো ন। لا يعصون الله ما أمرهم। ইন ফেরেশতার তিন্নান গুণ হই আল্লাহ। এক নম্বর নিষ্ঠুর, ইনত্তে দয়া মায়া নেই। যারা যে শাস্তি দিতে হয়, মারতে হয়, মারিব। ইনত্তুন দেখতে না তো, ইন বেশি শক্তিশালী। হইলে শক্তি, তাফসীর কিতাবত লেখছে। জাহান্নামর ফেরেশতা যিউন দায়িত্ব দিয়ে আল্লাহ, উগ্গা বনর মাঝে 70,000 মাইনষরে আলগাই ফেলিবো। কয় হাজার? কয় হাজার মানুষ? 70,000। 70,000। প্রস্তুত কি নাই? 70,000? বসুর ইউনিয়নের মাঝে 70,000 মানুষ নাই। তাহলে দুই তিন ইউনিয়নের মানুষ মানুষ মারা গেলে পুলিশ মানুষ না, না। আল্লাহ মানুষ যিনরে জাহান্নামত দিবো, মানুষ ইনর উগ্গা দাঁতে বুঝে উহুদ ফাআর ফরিমাণ, উহুদ ফাআর ফরিমাণ। যদি উগ্গা দাঁত উহুদ ফাআর ফরিমাণ অয়, মাইনষর দাঁত লাগে যাইবো। যে গালর মাঝে 32 উহুদ ফাআর আছে, যে গাল এত বড়, এই গাল মানুষ ইবা কত বড়। আল্লাহ হঅদ্দে কি, তুঁই তুঁয়ারে এবং তুঁয়ার ফরিবার ফরিজনরে জাহান্নামত্তুন বাঁচো, আগুনত্তুন বাঁচো। দুনিয়ার আগুন জ্বলা যে কাইন্দি, দুনিয়ার আগুন ধরা যে কেদ্দি, দুনিয়ার আগুন ধরা যে সিম সিম গরেদি। আল্লাহ হঅদ্দে, আঁই যে জাহান্নামর আগুন ধরাই দি ফাত্তর দিয়েরে, যে জাহান্নামর আগুন ধরাই দি আঁই মানুষ দিয়েরে, ফাত্তরর আগুন, ফাত্তর যেন্তে আগুন জ্বলে, ফাত্তর গরম বেশি না ঠান্ডা অয়? বেশি গরম অয়। আল্লাহ হঅদ্দে কি, وقودها الناس والحجارة। জাহান্নামর আগুন যে ইন্ধন দিয়ে, যিয়ান দিয়েরে আঁই জ্বলাই, ইবা কি ফাত্তর এবং মানুষ। عليها ملائكة, ওই জাহান্নামরে নিয়ন্ত্রণ গরিবার লাই আঁই দায়িত্ব দিয়ি ফেরেশতা অক্কলরে। غلاظ, যে সমস্ত ফেরেশতা অক্কলত্তে ইক্কিনি ফরিমাণ দয়া নাই। নিষ্ঠুর। মাহফিলের সম্মানিত সভাপতি ইসলাম, আল্লাহ রাব্বুল আলামিন প্রচণ্ড শীতর মাঝেও আঁরারে কোরআনর মাহফিলর মধ্যে লাগাই রাইখ্যে, আল্লাহর শুকরিয়া আদায় গরি। ঘর জাম্পা বেগ্গিন হাল্লাইট। এরপরও শীত লাগে বলে হয় ওয়াজ বন্ধ যায়। কিন্তু যারা সারা রাত থাকিবো বাদ, ইতারাত্তে শীত নাই? আছে। কিন্তু ইতারার মাথাত একটা জিনিস কাজ গরেছে, আঁই হষ্ট যদি ন গরি যাই, টিঁয়া হামাই। আর যদি টিঁয়া ন হামাই, আঁর ফোয়াছারে কেনে ফালিবো? ফোয়াছারে ফালিবার লাই নিজর হষ্টরে হষ্ট ন গরে। এত ঠান্ডা তো সারা যায়। দুবাই, মস্কো, সৌদি আরব, ওমান, যেতে ঠান্ডা পড়ে, চীন, মরুভূমি আছে, উট ভেড়া চঅর চরায়, বাগানর কাজ গরে, বাতাস ইবা ঠান্ডা হারে করে। বাদ দি মারা গেলে মারা যাবে, এমন ঠান্ডা, প্রচণ্ড ঠান্ডা। মানে শহরর মাঝে সিঙ্গেল কম্বল, মানে অই ঘরর ভিতরে। এইল্লা ঠান্ডা। কিন্তু এইল্লা ঠান্ডার মাঝে শঅরে উডি উঁডর এসরে ফানি ন ফরে। রাতিয়া চেক গরন ফরে। বাদ দি বই রইয়ে দরবার ঘর। হ্যাঁ, কিল্লাই? চারগান ফুইসা লাগে। ফুইসা কিল্লাই? আঁরার বাঁচাইতে ন ফারিব। ফোয়া বাঁচাইবার, নিজে বাঁচিবার। ফোয়াছা নিজে, টিঁয়া ন থাইলে, ন হামাইলে, ন হাইলে মরি যাইবো। টিঁয়া ন মাইনতো কেন আগে, কেন পরে। মউত ইয়ান তো আছে। সামান্য সময়। ন হাইয়েরে মারা গেলে 10 বছর মারা যাইবো, ইয়া 80 বছর মারা যায়, 70 বছর এই বেশ কম। 30 বছর, 40 বছর। হাইলে ন হাইলে মারা যায়। কিন্তু মারা যাওয়ার পরে যে জগৎখান শুরু অইবো, ইয়ান অত্যন্ত আর ইয়ান শুরু আছে, শেষ নাই। যে আল্লাহ হঅর, আঁর বান্দা, তুই তোরে বাঁচাইবার লাই, কিয়া গরিবার লাই, ঘর বাঁচাইবার লাই, গরু বাঁচাইবার লাই, অত কি মেহনত। অথচ ফোয়া 15 বছর যেত্তে অই যাইবো, নিজে হামাই গরি, নিজে হাইত ফারে চুরি গরি। এত্তে ফোয়া ইবার হাবর না বাফর দায়িত্ব। নাবালেগ অবস্থাত কি দায়িত্ব। কিন্তু আঁরা 15 বছর ফোয়ারে হাল ছাড়ি দিই নাকি? বাপরে লেহাফরা গরে। তেলে এক্কান ঘর গরি, টাকা সম্পদ লই, তেলে বিয়া গরাইবার লাই, বিদেশ দুনিয়া ব্যবসা স্বর্ণ লইয়া, আস্তে আস্তে আরো 15 বছর পরে বিয়া গরিবো যে। 15 বছর আগে তো প্রস্তুতি লই, পরে বিয়া গরাইবার লাই। ইন দায়িত্বর বহির্ভূত ফরর মামলা। ইয়ার পরেও ফিকির গরি। যাতে আঁর ফোয়া কষ্ট ন, আঁর ফোয়া বিপদত ন। আল্লাহ বলে, তুই তোর ফোয়া ফোয়া গরি বিপদত্তুন বাঁচা। দুনিয়ার বিপদত্তুন বাঁচাইবার লাই যে তুই মেহনত গইজ্জস, সামান্য সময় ইয়ানর লাই। যে সময় শুরু আছে, শেষ আছে। কিন্তু যে সময় শুরু আছে, শেষ নাই, ইয়ানর লাই তুই তোর ফোয়ার লাই কি চেষ্টা গর? তুই বাঁচি থাইবার লাই সামান্য সময় ইয়ানত হতা মেহনত গর। যিয়ানর শুরু শেষ আছে। যিয়ান সম্পর্কে তুই নিজে হইতে হাইলেও দিন যায়, ন হাইলেও দিন যায়। কিন্তু যে জগৎখানর শুরু আছে, শেষ নাই, ইয়ানর লাই তোর লাই তুই কি গইজ্জস, তোর ফোয়ার লাই তুই কি গইজ্জস? قوا أنفسكم وأهليكم نارا. তুঁই তোঁয়ারে, তোঁয়ার ফোয়ারে, তোঁয়ার মেয়ে ফোয়ারে, তোঁয়ার বউরে, তোঁয়ার নাতিরে, তোঁয়ার ঘরওয়ালারে, তোঁয়ার এলাকাবাসীরে জাহান্নাম। দুনিয়াত মামলা অই গিয়ে, ওয়ারেন্ট অই গিয়ে, পুলিশে তুইল্লো, বোরহার মধ্যে যাবে, পুলিশ ন আছে। পুলিশ নোয়াখালী, কুমিল্লা, ফেনীর মানুষ তোঁয়ারে চিনিবো। ফুছার লঅ যে আবুল কালাম কে? ফুছার লঅ যে আবুল কালাম কে? আবুল কালাম? আবুল কালাম ভাই ঠিক না। অথবা হইয়া আবার কাজ নাই, অথবা দেখি নাই। আর আবুল কালাম তো হয়তো কি, আর আবুল কালাম কি? দেখি। বেঁচে থাকা আমাদের, হ্যাঁ? কাসেম নানুতবী রহমতুল্লাহি আলাইহি, দেওবন্দ প্রতিষ্ঠাতা। ইংরেজ ধইত্তো আইস্যে, গ্রেপ্তারি পরোয়ানা জারি অইয়ে। তে হুজুর তাই হযরতে কাসেম নানুতবী কিধার হ্যায়? কাসেম নানুতবী হডে? তে হুজুর ইন্দি পুলিশর হতা হর। ইন তুর পুরা কে গিয়ে? দুই কদম এক্কে যাই, হদ্দে হাবি তো ইডের তাল। এহন তো হডে আছি নি? আছি। যিবারে দেইক্তো আইস্যি, ইবা হিনত্তুন সরি যাইয়েরে এক্কিনি গরি দুই ফাঁক চাইয়েরে হদ্দে কি, হাবি কি হতা? এহন ইত আছি। ইবা নাই, আঁই ন, আঁই মিছা হতা ন হই, কি হই দে? হ্যাঁ? কিছু এহন ঠিক আছে। ইবা এরি। দেইক্তো আইস্যি দেখি। ইবা। আর পুলিশ হদ্দে, হাবি ইডের না। আহ, কিধর গয়া? ইবা আছে। টেকনিক। মিছা হতা ন, পুলিশ ধরি ন ফারিবো। বাঁচি গেলে ন যায়, বাঁচি গেলে। অথবা পুলিশে ধরি লই, ধরি ফেলি, পাঁচ জন কাছে এক্সপায়ার হই, নাইলে এদিন এক বছর হাতে লাগবে, তো নিয়ে গেছে। তো নিয়ে গেছে। অথবা গাড়ি বওয়াই ফেলি, শরম অই যাবে, গাড়ি ভাঙচুর করে, অথবা জেলত তালা মারি বারে পুলিশে মারি ধরিয়ে। আল্লাহ হদ্দে বন্দা, দুনিয়ার পুলিশত্তুন বাঁচিত ফারে, দুনিয়ার পুলিশত্তুন যাইত ফারে, দুনিয়ার পুলিশত্তুন ছুড়াইত ফারে, দুনিয়ার পুলিশে টিঁয়া দিলে ছাড়ি দে। কিন্তু আঁই যে জাহান্নাম বানাই, এন্ডে পুলিশ দিন দিন দিন। عليها ملائكة غلاظ شداد لا يعصون الله ما أمرهم. আল্লাহ হদ্দে কি, তুঁই তোঁয়ারে এবং তোঁয়ার পরিবার পরিজনরে জাহান্নামত্তুন বাঁচো, আগুনত্তুন বাঁচো। দুনিয়ার আগুন জ্বলা যে কান্দি, দুনিয়ার আগুন ধরা যে কেদ্দি, দুনিয়ার আগুন ধরা যে সিম সিম গরেদি। আল্লাহ হদ্দে, আঁই যে জাহান্নামর আগুন ধরাই দি ফাত্তর দিয়েরে, যে জাহান্নামর আগুন ধরাই দি আঁই মানুষ দিয়েরে, ফাত্তরর আগুন, ফাত্তর যেন্তে আগুন জ্বলে, ফাত্তর গরম বেশি না ঠান্ডা অয়? বেশি গরম অয়। আল্লাহ হদ্দে কি, وقودها الناس والحجارة। জাহান্নামর আগুন যে ইন্ধন দিয়ে, যিয়ান দিয়েরে আঁই জ্বলাই, ইবা নাকি ফাত্তর এবং মানুষ। عليها ملائكة, ওই জাহান্নামর নিয়ন্ত্রণ গরিবার লাই আঁই দায়িত্ব দিয়ি ফেরেশতা অক্কলরে। غلاظ, যে সমস্ত ফেরেশতা অক্কলত্তে এক্কিনি পরিমাণ দয়া নাই। নিষ্ঠুর। شداد, তারা অত্যন্ত শক্তিশালী। তারা কি? অত্যন্ত শক্তিশালী। لا يعصون الله ما أمرهم। দুনিয়ার পুলিশ তো টিঁয়া দিলে আসামি ছাড়ি দে। আল্লাহ হদ্দে, জাহান্নামর ফেরেশতা যিউন, টিঁয়া ন, ফইসা ন, পুরা দুনিয়া দিলেও কিন্তু আঁই যিয়ান হই অন্য হাম গইত্তো ন। لا يعصون الله ما أمرهم। ইন ফেরেশতার তিন নম্বর হই আল্লাহ, এক নম্বর নিষ্ঠুর, ইনত্তে দয়া মায়া নেই। যারা যে শাস্তি দিতে হয়, মারতে হয়, মারিব। ইনত্তুন যাইত ফাইত্তা ন তুঁই। ইন বেশি শক্তিশালী। হইলে শক্তি, তাফসীর কিতাবত লেখা আছে। জাহান্নামর ফেরেশতা যিউন দায়িত্ব দিয়ে আল্লাহ, উগ্গা বড়র মাঝে 70,000 মানুষরে আলগাই ফেলিবো। বুঝা যাবে? কয় হাজার মানুষ? 70,000। প্রস্তুত 70,000 মানুষ। প্রস্তুত কি নাই? 70,000? প্রস্তুত ইউনিয়নের মাঝে 70,000 মানুষ নাই। তাহলে দুই তিন ইউনিয়নের মানুষ হলে বুঝে, মানুষ মারা ফেলে পুলিশ সার্ভিসের মানুষ না, না। আল্লাহ মানুষ যিনরে জাহান্নামত দিবো, মানুষ ইনর উগ্গা দাঁত বুঝে উহুদ ফাআর পরিমাণ, উহুদ ফাআর পরিমাণ। যদি উগ্গা দাঁত উহুদ ফাআর পরিমাণ অয়, 70 দাঁত লাগে যে, তইলে উহুদ ফাআর। যে গারর মাঝে 32টা উট ফাআর আছে, গারর ফটো, যে গার দাম এত বড়, গার মানুষ ইবা কত বড়। জাহান্নামর এক একটা মানুষ যেইল্লা বড় অইবো, কিন্তু এইল্লা বড় শরীর আলা 70,000 মানুষরে জাহান্নামর উগ্গা ফেরেস্তা ফাল্লা দিবো, চুলসাই ধরিয়েরে, ফাগারিয়েরে মারামারি গরিবো। আর হট্টারে চুলসাই দিতো, আর হট্টারে ধরিবো ঠেং সাইয়েরে। يوم تقلب وجوههم في النار. আল্লাহ কয় যে, ও আঁর বান্দা বান্দি, ওই দিন অইবো, যেই দিনর মাঝে জাহান্নামর ফেরেস্তা অক্কলে তোর চেহারারে নিচর দিক্কে দি জাহান্নামত ফেলাইবো। ঠেং সাই ধরিবো, ইয়ো 70,000। আর সাই ধরিবো চুলসাই 70,000। মানুষ অইলে উগ্গা মানুষ গুরা ফিলিস্তিনি মানুষ বেগ্গুন বড়। এক দাঁত যদি উহুদ ফাআর পরিমাণ, 32টা যদি এইল্লা দাঁত অই যায়, শরীর এইল্লা অইলে, পুরা ফিলিস্তিনত্তু বেশি দূর মানুষ। উহুদ ফাআর ইবা তো ফিলিস্তিন অইবো। উহুদ ফাআর ইবা কি? ইক্কেত্তুন কি ফিলিস্তিন অইবো? এইল্লা এইল্লা 70,000 মানুষ অইলে আর এক ফেরেস্তা ইবা হদ্দুর? আল্লাহ কয় শিদাদ, শিদাদ, শক্তিশালী ফেরেস্তা ইবা। ক্যালিফোর্নিয়াত আমেরিকাত এহন আগুন জ্বলের। হয় যে ইন আগুন দমকল মমকল কিছু দিয়ে নিভাইবার সুযোগ নাই। দমকল আইন্যে যে, হ্যাঁ, ফায়ার সার্ভিস, ইন তলত্তুন বাইরে ইন ফুরি গিয়ে। আজাবর আগুন। ইন কি আগুন? আজাবর আগুন। এ হতাল্লাই আল্লাহ হয় যে বন্দারে, তুই তোর ফুয়ারে বাঁচাই রাখিবাল্লাই হতক্কিন মেহনত গর, তোরে বাঁচাইবাল্লাই হতক্কিন মেহনত গর। অথচ সীমিত এক্কান সময়, 20-30 বছর। আর মৃত্যুর পরে যিয়ান ইয়ানত্তু শুরু আছে শেষ। ইয়ানল্লাই তুই তোর ফুয়ারে বাঁচাইতে হদ্দুর মেহনত গর। ফুয়া যে নামাজ ন ফরে, ফুয়া যে দাড়ি ন রাখে, ফুয়া যে সুদ খার, ঘুষ খার, ফুয়া যে ইয়াবা খার, ফুয়া যে টেলিভিশন চার, ফুয়া যে গান দে, ফুয়া যে গুনাহ গরে, ফুয়া যে সন্ত্রাসী গরে, তুই ডাক ন দর, তুই ডাক ন দর। অথচ এই ফুয়ারে বাঁচাইবাল্লাই তুই মেহনত হতক্কিন গর। বাঁচাইবাল্লাই যেদ্দুর মেহনত গইজ্জস, এদ্দুর মেহনত যদি জাহান্নামত্তুন বাঁচাইবাল্লাই গইত্তি, তোর ফুয়া গুনাহ ন গরি ন। এ হতাল্লাই আঁরা বেগ্গুনে, আঁরার অধীনস্থ যারা আছে, ফুয়া, ছা, বউ, ফারাইল্যা দেশত্তে, জাহান্নামত্তুন বাঁচাইবাল্লাই মেহনত গরন ফরিবো। আঁরা বেগ্গুন গইজ্জুম তো ইনশাআল্লাহ। মেহনত গরন ইয়ান দুই রকম। এক রকম মেহনত আল্লাহর কাছে দোয়া গরন। আল্লাহ বুঝ ন দিলে আঁই দোয়ার চেষ্টা গরিলেও বুঝ অইতো না। আর তাহলে প্রত্যেক দোয়ার মাঝে ফুয়াল্লাই, বউল্লাই, আর নাতি পুতিল্লাই দোয়া গরন। এবং বুঝন ফরিবো, ওয়াজ, শুধু হুজুরত্তি ওয়াজ গরিলে অইতো না। নিজেও নিজে ওয়াজ গরন ফরিবো, ফুয়ারে বুঝন ফরিবো, নামাজ ফইল্লে এই লাভ, ন ফইল্লে এই ক্ষতি। মিছা হতা হইলে এই ক্ষতি, মিছা হতা ন হইলে এই লাভ। আঁরা হইয়ুম তো ইনশাআল্লাহ। আঁরার যেদ্দুর শক্তি আছে, সুযোগ আছে, এদ্দুর আঁরা বাড়ি ঘরত গুনাত্তুন বাঁচিবাল্লাই নিজে এবং পরিবারর চেষ্টা গরিয়ুম। সবচাইতে বড় হাম অইলদে গুনাত্তুন বাঁচন। সবচাইতে বড় হাম অইলদে কি? হোত্তার ধুন বড় না খাসারাত্তুন বাঁচন বড়? খাসারাত্তুন বাঁচিলে তো আর ধুন ন ফরে। খাসারাত্তুন বাঁচিলে কি? আর তাহলে গুনাত্তুন বাঁচন নাকি বড়? আল্লাহ তাআলা আঁরা বেগ্গুনরে গুনাত্তুন বাঁচক, বেগ্গুন আমিন। এই মসজিদটান জাগা দিয়ে ইদ্রিস সাব এবং তার ছেলে জাহেদ উগ্গা ইয়ামনিত্তু এই মসজিদর কিছু টিয়া দিয়ে, আরো বহুত টিয়া সিমেন্ট দিয়ে, ইটা দিয়ে, বালু দিয়ে সহযোগিতা গইজ্জে। এবং আঁরার মাওলানা জয়নাল সাব, এই মেহনত গরিব। এন্ডে হনো মনাজর সাবর ফোয়া, বাড়ি বা ভাই বুজুর্গ, এলাকার মানুষ অক্কলর ফোয়াছা দ্বীনি এলম হাসিল গরিব। আল্লাহ উলামায়ে কেরামরে, আলেমরে এক্কান বুঝ দিয়ে কোরআন এলম। ইতারা চাদ্দে মানুষ বেগ্গুন সুন্দর কোরআন তেলাওয়াত গরক, মানুষ বেগ্গুন নামাজ ফরক, মানুষ বেগ্গুন আল্লাহওয়ালা অক, মানুষ বেগ্গুন জন্নতত যাক। পুরা দুনিয়ার মানুষ বেগ্গুন আল্লাহ জন্নতত দিলে আঁর হনো ক্ষতি আছে না? হ্যাঁ? বেগ্গুন জাহান্নামত দিলে আঁর হনো লাভ আছে না? এতল্লা আঁরা একজন আরেকজনরে জাহান্নামত নিবাল্লা সহযোগিতা গরি। ভালা হাম, ভালা হাম দেইক্কুম, ভালা হাম গরাইয়ুম, ভালা হামর ফরামর্শ দিয়ুম। হ্যাঁ, শেষ পর্যায়ে অনরে এক্কান হতা হই। একজন আরেকজনর লগে হিংসা ন রাখিবেন, হিংসা। হিংসা ইয়ান মানুষর হাম ন। হিংসা কার হাম ন? মানুষর হাম ন। বিশেষ গরি মুসলমানর হাম ন। আঁই হনিকারে হিংসা গরি, ইবারে ছোড গরি দেইখতাম না, বড় দেইখতাম। ফাইজ্জুম না? উগ্গা মাইনষরে আল্লাহ ফুইসা দের। আঁই হিংসা গরিলে ইবার ফুইসা যাইবো গই না? উগ্গা মাইনষরে আল্লাহ সম্মান দের। আঁই হিংসা গরিলে সম্মান যাইবো গই না? যাইতো না তো। কিন্তু হিংসা গরার দ্বারা ক্ষতি কি অইবো? আতিক্কা আঁই এন হাম গইজ্জুম যে, যে হাম মাইনষে ন গরে। এই মাস ইয়ানর ভিতরে দুই তিন ফরিষ্কার গরা ন গইত্তে দে, যে মাইনষে ন গরে। দাঁত মারা উগ্গা মানুষ মারি ফেলাইয়ে, মেয়েফোয়া, ছোড। 5-6 বছর, 7 বছর মেয়েফোয়া। বাফে যে দাদি। মানে মাইজ্জে দে? কি? বাফ ইবা ফোয়াল্লা কি? মা ইবা ফোয়াল্লা কি সম্পদ? এইল্লা বাফ যদি ফোয়ারে মারি ফেলায়, মেয়েফোয়ারে মারি ফেলায়, পৃথিবীর মাঝে আর আশ্রয় দিবো হনে, আঁরারে হঅ? দাদিয়ে যে বাফে মিলি কি দিয়ে, তস্তে তস্তে মারি ফেলি ছুড়ি দিয়ে। কিল্লাই? ওই ঘরর ঢাল যারা গিরস্তির লগে কজিয়া আছে, ইতারার মামলা তুই করে দে। কি ফায়দা? কি ফায়দা? একইভাবে গত হালিয়ে আঁরার হালগোছর উগ্গা মারি ফেলাইয়ে দে, মা যে ভাই। অরে মাইজ্জে দে দাদি আছে বাফে, এরে মাইজ্জে দে হনে? মা আছে ভাই মিলি। তো এই মানুষ, মানুষ তো হইবেন না? ইনরে মানুষ হইবেন না? অনে কুত্তা চাবি এলে, চাইরর হাছে মনে করে যাইতে দেনা কুত্তা। গরুর ডাহা বিয়াইলে গরুর ডাহা ধইত্তো দেনা, গাই দেনা। তাইলে এই যে মা বাফে দাদি, নিজর নাতি, নিজর ফোয়া, নিজর মেয়েরে মারি ফেলা, দুনুরে মারি ফেলা, কুত্তাত্তুন খারাপ অইলে ন অয়। এই হাম কেনে গরে? ওই হাসদ। إياكم والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب. নবী হঅদ্দে, তুই হাসদত্তুন বাঁচ। হাসদ ইন তোর সমস্ত আমলরে আগুনত লাহরি দিলে, দিলে লাহরিরে কয়লা বানাই ফেলায়। তোর সমস্ত অর্জন, দুনিয়া আখেরাতর সমস্ত ভালাইরে এইল্লা জ্বালাই ফেলিবো দে। আঁরাত্তে হাসদ বাড়ি গিয়ে, আরেকজনর ভালাই, আরেকজনর সুনাম, আরেকজনর ফুইসা কামানি, আরেকজনর ঘর বাঁধনি, আঁরা দেই ন ফারি। এন হনো ঘর বাঁধনি আছে না, বাঁধিবার সময় মামলার মধ্যে আছে না? এনে গরি জাগা ফুরি তুই ঘরে গিয়েছ। আজ 20 বছর ফুরি গেছে। ওই তো খোদা কষ্ট গরি গরি কেন তো বাঁধি, হ্যাঁ, নয়তো নিজে দিয়ে আর নয়তো গুটিয়ে আর কোনো লাগে। দেনা ন দে? হাসদ, হাসদ। তাহলে ভাই, হাসদ ন গরিবে। হাসদ ন গরিবে। ভালা হাম গরিবেন, হাসদ ন গরিবেন। হনিকিয়া ভালা হাম গরে, অনে সহযোগিতা গরিবেন। হনিকিয়া উর্মিক্কা উডে, ইতারে উর্মিক্কা তুলিবার লাই সহযোগিতা গরিবেন। হাসদ ন গরিবেন। হাসদর দ্বারা হনো লাভ নাই। সাদা দিলর দ্বারাই, সাদা দিলর দ্বারাই কি লাভ? মানুষ যিন বেশি হাসদ গরে, বেশি কিরিকবাজি গরে, বেশি রাজনীতি গরে, সমাজত মানুষ ইনরে মাইনষে চিনে ন চিনে, ধরা খায় ন খায়, ইনরে মাইনষে দেইত ন ফারে। মানুষ যে সাদাসিধে, ইনরে মাইনষে দেইত ফারে। শুধু মাইনষে দেইত ফারে যেন, আল্লাহ কি দেইত ফারে। ডক্টর হাসদ ন গরিবে। আঁরার মহান এই সাইনা সাহেব, ইতারার তো সহযোগিতা করে এই মাদ্রাসাগান মসজিদ করে মহল্লা ওনারা পয়সা দিবেন, টাকা পয়সা দিবেন, যাতে জিয়ান লাগে, যেতে তারা তৌফিক দিয়ে, ইনর আবাদ করিবেন। আঁরা অনরা বেগ্গুন একদিন যাইগই, কিন্তু প্রতিষ্ঠান ইন থাইবো। ইনর দ্বারা আঁরার এলাকা, আঁরার প্রতিবেশী, আঁরার নাতি পুতি উপকৃত অইবো, আঁরা কবরর শান্তি থাকি যাইবো। আর কিছু আছে না? নাই। ইন ছাড়া তো আর হনো কিছু নাই। এতলা বেগ্গুন দোয়া গরিবেন। এই যারা টাকা দিয়ে, পয়সা দিয়ে, ইন হন ক্লাব করে দিন। আঁরার ইয়ে এহসান ফাউন্ডেশন, ফোকল সহযোগিতা করছে, ইতারা দোয়া গরিবেন। আঁরার কাছে বাজার ব্যবসায়ী অকলরে দোয়া গরিবেন, এই বাজার অকলরে দোয়া গরিবেন। প্রবাসী অকলরে, জাহের সহকারে সমস্ত প্রবাসীরে দোয়া গরিবেন। বেগ্গুনে দরুদ শরীফ পড়ি, اللهم صل على سيدنا محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. রব্বুল আলামিন, অনর ঘরর মাঝে আল্লাহ এই জাগাত সকালত্তুন এই পর্যন্ত হযরত উলামায়ে কেরাম, ইয়া আল্লাহ, কোরআন হাদিসর আলোকে গুরুত্বপূর্ণ আলোচনা গরার পর আমি গুনাহগার, ইয়া আল্লাহ, কিছু জরুরি আলোচনা গরিয়েরে উলামায়ে কেরামর হাফেজ অকলরে, ইয়া আল্লাহ, মুরব্বি অকলরে, যুবক ভাই বন্ধু অকলরে, অনেক মানুষ অকলরে হাত তুলিলাম। আল্লাহ, মেহেরবানি গরি আঁরার বেগ্গুন জিন্দেগির সমস্ত গুনাহ খাতা মাফ গরি দিন আল্লাহ। ইচ্ছায় অনিচ্ছায় একা সম্মিলিত আল্লাহ, যা গুনাহ গইজ্জি বেগ্গুনত্তুন আল্লাহ তওবা গরিলাম। আঁরার তওবারে তওবায়ে নাসুহা হিসাবে কবুল ফরমান আল্লাহ। রব্বুল আলামিন, মাওলানা সাইনা সাহেব, ইয়া আল্লাহ, অনেক মুসলমান ভাই বন্ধু অকলরে এই মাঝে একখান দ্বীনি প্রতিষ্ঠান গইজ্জে আল্লাহ। ইয়া আল্লাহ, এলমর উদ্বাত্তি জ্বালাই, ইয়া আল্লাহ, কিয়ামত পর্যন্ত এই বাত্তি জ্বালাইবার বেগ্গুন তৌফিক দান ফরমান আল্লাহ। এই মসজিদ মাদ্রাসারে দায়েম কায়েম রাখন আল্লাহ। ইয়া আল্লাহ, টুলা ফারা যা মেহনত গরে, এই মেহনত দিন আল্লাহ কবুল আর মঞ্জুর ফরমান আল্লাহ। ইয়া আল্লাহ, এই মেহনতর নি'মাল বদলা, উত্তম বদলা দুনিয়া আখিরাতর মাঝে দিয়ন দেবে আল্লাহ দান ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, এই মসজিদর যিনি জাগা দিয়ে যিনি সাহেব, ইয়া আল্লাহ, যিনি সুযোগ্য সন্তান চায়, ইয়া আল্লাহ, উগ্গা ইয়ামানত্তুন ইয়া আল্লাহ, এই মসজিদর লাই কিছু টাকার ব্যবস্থা গইজ্জে, নিজত্তুন দের, আরো অন্যান্য মানুষ অকলে যারা সাহায্য গইজ্জে, ইয়া আল্লাহ, প্রত্যেক দান খয়রাতরে কবুল আর মঞ্জুর ফরমান, ইয়া আল্লাহ। বাকি হামগিন খাইরে ভবিষ্যতে সম্পূর্ণ গরিবার আল্লাহ, আপনারা তৌফিক দান ফরমান আল্লাহ। এলাকার মেয়েফুয়া মরতফুয়া আল্লাহ, এই মসজিদত্তুন আজান ফুনিলে মরতফুয়া আইয়েরে জমাত সহকারে নামাজ ফরিবার বেগ্গুন তৌফিক দান ফরমান। মা বোন অকল ওয়াক্ত মোতাবেক ঘরর মধ্যে আল্লাহ পাঁচ ওয়াক্ত নামাজ আদায় গরিবার তৌফিক দান ফরমান আল্লাহ। রব্বুল আলামিন, ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আজিয়ার মাহফিলর উপলক্ষে যারা টাকা দিয়ে, পয়সা দিয়ে, শ্রম দিয়ে, মেধা দিয়ে, বুদ্ধি দিয়ে, ইয়া আল্লাহ, প্রত্যেক দান অনুদানরে কবুল ফরমান। ইয়া আল্লাহ, প্রবাসর যত ভাই বন্ধু অকল আছে, আঁরার জানা অজানা, চিনা অচিনা, ইয়া আল্লাহ, বন্ধু, ইয়া আল্লাহ, প্রবাসর ভাই বন্ধু অকলরে আসমানে জমিনে আগুন রাখছে কেন? রোগ ব্যাধিত্তুন হেফাজত ফরমান, ইয়া আল্লাহ। যে উদ্দেশ্য বাড়ি ঘর ছাড়ি গেইয়্যে, লক্ষ কোটি টাকা খারাপ হলে তৌফিক দান ফরমান। ইয়া আল্লাহ, যারা হাত তুললি, ইয়া আল্লাহ, কাজিরহাট বাজার, মির্জারহাট বাজার, নানাইহাট বাজার, বিবিরহাট, নাজিরহাট সহকারে, ইয়া আল্লাহ, যত ব্যবসায়ী ভাই বন্ধু আছে, প্রত্যেক ব্যবসা মানে তুমি তরক্কি দান ফরমান, ইয়া আল্লাহ। মাওলানা জয়নাল সাহেব, ইয়া আল্লাহ, এই মসজিদ মাদ্রাসার মেহনত গরে, ইয়া আল্লাহ, এতিম হায়াত, ইয়া আল্লাহ, বরকত দান ফরমা। আমলর মধ্যে বরকত দান ফরমা। এলমর মধ্যে বরকত দান ফরমা। জবান এবং কদমর মধ্যে বরকত দান ফরমা। আঁরা যারা হাত দুনিয়ার প্রতি দিলর নেক বাসনা পূরণ গরি আল্লাহ। আঁরার ফুয়াছা অক্কলরে দিনদার পরহেজগার মুত্তাকি বানাই দঅ। আল্লাহ, আঁরারে আঁরার ফুয়াছা অক্কলরে জাহান্নামত্তুন বাঁচাও। اللهم إنا نسألك الجنة ونعوذ بك من النار. يا عزيز يا غفار. আল্লাহ, আঁরারে জাহান্নামত দিলে অনর হনো লাভ নাই, জন্নতত দিলে অনর ক্ষতি নাই, কিন্তু আঁরারে জাহান্নামত দিলে আঁরার বেশি ক্ষতি অই যাইবো আল্লাহ। জাহান্নামর আগুন সহ্য গরি ফাইতাম না আল্লাহ। জাহান্নামত দিবার লাই তো দয়া গরি বানাইও না আল্লাহ। শয়তানর তলাত ফরি, দুনিয়ার তলাত ফরি, গুনাহ গরি জাহান্নামি অই গেইয়ি আল্লাহ। আল্লাহ, মেহেরবানি গরি আঁরার প্রতি গুনাহগাররে জাহান্নামত্তুন ছাড়ি দেন আল্লাহ। জন্নতি অলর যে লিস্টি গইজ্জন আল্লাহ, আঁরা বেগ্গুন জন্নতি অলর লিস্টির মাঝে নাম তুলি দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরা যারা আত তুইল্লি, অনেকের মা নাই, বাবা নাই, অনেকের মা বাবা দুনোজন নাই। আল্লাহ, আঁরা যারা মা বাবা হারাই ফেলাই, আজিয়ার ওয়াজর সওয়াব লক্ষ কোটি গুণ বাড়াই, আঁরার মা বাবার কবর মধ্যে আল্লাহ পৌঁছাই দেন। আঁরার মা বাবার জিন্দেগির গুনাহ মাফ গরি আল্লাহ, কবররে জান্নাতুল বাগান, কবররে জান্নাতুল বাগান বানাই দেন আল্লাহ। আঁরার দাদা দাদি, নানা নানি, আসাতিজা কেরাম, অনেক দোস্ত আহবাব, ইয়া আল্লাহ, অনেক আঁরার ছাত্র দুনিয়াত্তুন গিয়ে আল্লাহ। 2 দিন আগে মৌলানা আহমদ সাহেব আল্লাহ, অল্প বয়স, 40-70 হব, 3 মাসর বাচ্চা রাখি দুনিয়াত্তুন গিয়ে আল্লাহ। আল্লাহ, তার জিন্দেগির গুনাহ মাফ গরি দেন আল্লাহ। আল্লাহ, আরো যত আঁরার আপনজন অক্কল দুনিয়াত্তুন গিয়ে তারার আল্লাহ জিন্দেগির গুনাহ মাফ গরি তারার কবর জান্নাতুল বাগান বানাই দেন। আঁরা যারা আছি, আঁরা বেগ্গুনরে সুস্থতা দান ফরমান। ইয়া আল্লাহ, মাওলানা জেনা সাহেবর আব্বা সহকারে অনেক বয়োবৃদ্ধ মানুষ অক্কল অসুস্থ আছে, বেগ্গুনরে শেফা দান গরন আল্লাহ। ইদ্রিস সাহেবরে শেফা দান গরন আল্লাহ। আরো যত বেয়াদব অক্কল দেশে বিদেশে বাড়ি ক্লিনিকর মধ্যে আছে, বেগ্গুনরে শেফা দান গরন ইয়া আল্লাহ। আঁরা যারা আত তুইল্লি পাঁচ ওয়াক্ত নামাজ ওয়াক্ত মোতাবেক মসজিদত আইয়েরে ফরিবার লাই তৌফিক দান ফরমান। আঁরার হজ্জে মাবরুর নসিব ফরমান, জিয়ারতে হারামাইন নসিব ফরমান। ইয়া আল্লাহ, বর্মা যাইবার লাই, ইয়া আল্লাহ, কবুল মঞ্জুর দান ফরমান। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরা বেগ্গুন ফক্কত্তুন সোনার মদিনার অনর হাবিবর রওজায়ে আতহারর মধ্যে লক্ষ কোটি সালাম পৌঁছাই দেন। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, হারে হত্তে ডাক দেন ন জানি, অ্যাক্সিডেন্ট, দুর্ঘটনা, স্ট্রোক দি আঁরার মৃত্যু নঅ দেন আল্লাহ। চুর ডাকাতর হাতর মধ্যে আল্লাহ মানুষ সাথে মৃত্যু নঅ দেন ইয়া আল্লাহ। যেদিন অনে ডাক দিবা, আল্লাহ, দুনিয়া আখিরাতর হারামাইন চাইয়েরে, রমজান শরীফ শুক্রবারে, মুসাফির বাড়ি ঘরে, কলমা ফরি ফরি, জন্নতি অইয়েরে দুনিয়াত্তুন যাইবার লাই বেগ্গুনরে তৌফিক দান ফরমান। حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. وصلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله.